హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ హలో గేమింగ్. ఈరోజు మళ్ళీ మనం కొత్త వీడియో వచ్చేస్తాం. సోలో వర్సెస్ స్క్వాడ్. మొన్న నేను డిఎస్ స్క్వాడ్ పెట్టాను, ఇప్పుడు సోలో వర్సెస్ స్క్వాడ్ పెట్టినా. ఈ వీడియో ఏమంటారు ఓపిగా ఉంటుంది. మన అల్లోకి వచ్చాడు, కింద డిస్క్రిప్షన్లో మొన్న అల్లోకి వచ్చిన వీడియో ఉంది. ఆ వీడియో అందరు చూసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సరే, ఇప్పుడు మనకు క్లాక్ టవర్లో దిగేసాం. అరే అది MP5 దొరికింది. ఎనిమిస్ ఎక్కడైనా ఉన్నారా? ఏమి లేదు అక్కడ. గ్లూవర్ సూపర్ దొరుకుతున్నాయి. ఓ అరే ఇది ఈ నాకెందుకు ఇంకేం లేవు ఇక్కడ. అరే ఐ వాంట్ ఎనిమిస్. సరే పైకి వెళ్దాం. ఇక్కడ అరే జీరో. అరే ఎనిమిస్ లేరండి, 0 ఎనిమిస్. అరే ఇదేంటి రావట్లేదు, బెస్ట్ ఉన్నాయిగా. అరే ఇంకో MP5 బుల్లెట్లు అడ్డే అసలు రాకుండా అది అసలు అక్కడ ఉండిపోయింది. అరే 2 షార్ట్ రేంజ్ గన్స్ దొరికినాయి గైస్. లాంగ్ రేంజ్ గన్స్ ఇలా. అరే ఫ్రీ ఫైర్ బాస్ గబాల్ ఏంటి నాకు గన్స్. ఫ్రీ ఫైర్ ఇచ్చేసాడు. ఇప్పుడు అడిగాను లేడు, అప్పుడే ఇచ్చేసాడు లాంగ్ రేంజ్గా. అప్పుడే ఇచ్చేసాడు గైస్. నేను చెప్పిన మాట ఇలా ఇచ్చేసాడు. నేను అడిగాను లేడు, అప్పుడే ఇచ్చేసాడు. అరే కాల్చి పడేయచ్చు, దగ్గరగా ఉండద్దు, డ్రమ్కి దూరంగా ఉండాలి. ఇంకా మెడికెట్లు కూడా కావాలి మనకి. ఇంకా లాంగ్ రేంజ్ కానీ ఇంకా మంచి షార్ట్ రేంజ్ కానీ దొరికింది. ఈరోజు కూడా నేను అలొక్కట వాడుతున్నా. మీకోసం అలొక్కటి మళ్ళీ తెద్దామా వద్దా కింద కామెంట్లో చెప్పండి. నెక్స్ట్ వీడియోలో కన్ఫామ్గా మీకోసం అలొక్కు తెస్తా. మీరు అలొక్కు కావాలంటే కింద కామెంట్స్లో చెప్పండి గైస్. అరే ఇక్కడ స్నైపర్ దొరికింది. స్నైపర్తో ఒక్కొక్కరిని హెడ్ షాట్లు కొట్టాలి. అరే ఎవడైనా ఉన్నాడా? ఎవ్వరు లేరు ఇక్కడ. అడుగు అరే కదులుతూ ఉంటామంటారా? అరే ప్లేన్ అబ్బా హెడ్ షాట్స్ గైస్. ప్లేన్గా బలవండి గైస్. అరే ఇక్కడ అరే సావరా. అరే కింద పట్టు. హెల్మెట్ అవ్వలేడుగా. అడ్డే ఆగరా. MP40 ఫుల్ కిల్ చేసాం. ఇప్పుడు MP40 తీసాం. ఒక్కొక్కడికి బుర్ర పాడైపోయింది. ఇంక MP40 ఇస్తే ఇంకేం దొరికింది లూట్లు. అరే యార్ మనకెంటూ ఎప్పుడు దొరకడు గ్యాస్. ఆ గ్రోజ్ డ్రాగన్ కోసం చూస్తాను నేను. అవి తప్ప ఇంకా అన్నీ వస్తున్నాయి. అరే ఇక్కడ ఏం లేవా? అరే లూటెడ్. అరే అడ్వాన్స్ అంటే నాకు నేనేం చేసుకోవాలి? నాకు మంచిగా. అరే ఈడబ్బా బాబోయ్ ఏంటి గాయస్ అంటే ఫుల్ డ్యామేజ్ చేస్తూ ఉంటారు అంటే అట్లా వెళ్ళి ఇటు చూసేపటికి ఫుల్ డ్యామేజ్ చేసి పడేసారు. ఏంటో ఫుల్ డ్యామేజ్ చేసి పడేసారు గాయస్. జస్ట్ మిస్లో నేను నాక్ అయిపోయి ఉండవని. కొన్ని బుల్లెట్లు కొట్టుంటే. సరేలేండి, ఇప్పుడు మనం అయితే లాంగ్ రేంజ్ కానీ మార్చేసాం. ఇవన్నీ పెరగడం అనేది నాకు గుర్తులేదులే. సరే వదిలేసే దాని గురించి. గ్లూవర్లు కూడా 2 ఉన్నాయి. ఇంకా గ్లూవర్లు 2 సరిపట్టాయి. అరే నాకు ఇంకా కావాలి గ్లూవర్స్. అరే గ్లూవర్లు రా. పై అరే ఏంటి గాయస్ మెడికెట్లు దొరుకుతున్నాయి. మెడికెట్లు కావాలన్నప్పుడు మెడికెట్లు దొరకు. ఇంకా మిగతా టైంలో అంతా దొరుకుతాయి. డాక్టర్ లేనప్పుడు కూడా దొరుకుతున్నాయి. అరే అటువైపు లేదు, ఇటువైపు. అరే ఇక్కడేదో ఉన్నట్టున్నారు. ఇది ఉందంటే ఇంకేం లేదు. ఇప్పుడు అర్జెంటుగా నేను వెళ్ళిపోతున్నా. ఇంకా అలైవ్ చూస్తే 29 ఉంటే అలైవ్. ఇంకా మన వాళ్ళతో కలిపి 29, ఇంకా 28 నెంబర్స్ ఉన్నారు. MP40 వదిలేసి UMP తీసాను.
యూఎంపీది కూడా ఈ మధ్య బాగా తగులుతుంది. యూఎంపీ పట్టను అంటే ఇంకేం లేదు. అరే ఎనిమీస్, అరే నాకు 3 kills వచ్చినాయి. అరే గాయస్ నాకు 3 kills వచ్చినాయి. వచ్చిన మండలు కూర్చోండి, నేను వచ్చి అందరిని కాల్చి పడేస్తా. రావాలి. క్లాక్ టవర్ మొత్తం చూసా, ఎనిమిస్ ఎక్కడ కనిపించలే. ఇప్పుడు ఇటు వెళ్తున్నా. అరే స్విమ్మింగ్ చేయడానికి, స్విమ్మింగ్ అంటే రిలేటే చిన్న కాలువ దాటేసాం. ఇంట్లో ఏం లేదులే, ఈ బొడ్డు ఇంట్లో ఏముంటే వెళ్ళి టోకెన్స్తో ఎక్స్చేంజ్ చేసుకోవచ్చు. ఖమ్మంగా గ్లూబార్లు కొన్నాం పోయి. ఇందాక టోకెన్స్ దొరికినాయిగా, ఖమ్మంగా ఇందాక టోకెన్స్ దొరికినాయి, వెళ్ళి కొనేద్దాం గాయస్. అరే రా నాకు అలాంటివి కావాలి. అవి కొంచెం బాగానే ఉంటాయి గాయస్. అవి అరే ఇంకే అరే మెడికిట్స్, అరే నొక్కు, అరే బ్యాగ్ గ్లూ వార్లు తీసుకున్నాం. ఇంక బెస్ట్ బ్రెడ్లు, గ్లూ వార్లు, మళ్ళీ 4x అన్నీ తీసుకున్నాయి. లాంగ్ రేంజ్ ఏం తీసుకున్నాం వద్దులే. లాంగ్ రేంజ్ బుల్లెట్లు అయిపోయింది. లాంగ్ రేంజ్ మొత్తం అక్కడ నాకు నచ్చినవి ఏం గన్స్లు. ఇంకా అరే చిన్నగా కింద నాకు గ్లూవార్ కనిపించాను. అడ్డే గ్లూవార్లే కనిపించినాయి, గ్లూవార్లే వచ్చేసినాయి. ఇక్కడ ఎవ్వరు లేరా? అరే నాకు ఎనిమీస్ కావాలి. ఐ వాంట్ ఎనిమీస్. ఇప్పుడు ఏం చేద్దాం? జోన్ మళ్ళీ 2 టోకెన్స్ దొరికినాయి. టోకెన్స్ దొరుకుతానే ఉన్నాయి మనకి. గ్రానైట్ ల్యాండ్ మైన్ ఉండే. మళ్ళీ కాల్వని దాటేసి క్లాక్ టవర్కి అయితే వెళ్ళిపోతున్నాం. అరే ఇంకెక్కడ ఎనిమిస్ మళ్ళీ దొరికితే బాగుంటుంది. ఇందాక 3 దొరికారు, ఇప్పుడు 3 దొరికితే బాగుంటుంది. ఒక్కొక్కడికి హెడ్ షాట్లు మాట మోగిచ్చేసేయాలి గైస్. రాగు ఎనిమిలా ఉన్నాడు, ఎనిమి అయినా గైస్. అరే కాదు అనుకుంటాలే. పదండి గైస్ మనం వెళ్ళిపోవడం. ఇక్కడ ఏం లేదు. అరే ఎనిమి అరే హెడ్ అరే సరే బాడీ కిల్ వచ్చింది గైస్. ఒక్కటి హెడ్ తగిలింది, కానీ అది పర్ఫెక్ట్గా తగలేదు కాబట్టి డ్యామేజ్ ఎక్కువ వల్ల. సరే ఒక కిల్ చేసేద్దాం మనమైతే. 7 దగ్గర ఏం లూట్ ఉంది? వేస్ట్ లూట్, మొత్తం వేస్ట్ లూట్ గైస్. ఆడ దగ్గర ఏమి లేదు. అరే ఇద్దరు దిగే వచ్చండి గైస్. ఓ అర్జెంట్గా వెళ్ళిపోవడం. అరే ఒక్కడికి బుర్ర పాడు గైస్. ఓపీ ఓపీ హెడ్ షాట్ బుర్ర పాడు. అరే ఇంకోడు. అరే అడ్డే. ఓకే ఇప్పుడు మనం స్క్వాడ్ని అయితే డిఫీట్ చేసేసాం విజయవంతంగా. బుర్ర పాడైపోయినాయి గైస్. ఇద్దరికి బుర్ర పాడు హెడ్ షాట్లు పడిపోయినాయి. ఇంకా వాళ్ళకి మైండ్ పోయి ఉంటుంది. అర్జెంట్గా హాస్పిటల్కి వెళ్ళి మైండ్ వేయించుకుందాం. మళ్ళీ రండి కుమ్మి అవట్లు పడేద్దాం. ఇంకా గ్లూవర్లు 3 ఉన్నాయి, అవి తీసుకున్నాం. ఇంకేం వేస్ట్ ఉందా? వేస్ట్ లేదు, కొట్టేసాం. ఇంకేం లేదు. గ్లూవర్స్ ఇంకా విక్షనర్లు, ఇన్హీలర్లు, ఇంకా MP5 బుల్లెట్స్ తీసుకున్నాం కొన్ని. ఇంకా మెడికిట్ వేసేసి వెళ్ళిపోవడం గైస్. ఏమీ లేదు, మెడికిట్ ఒకటే. ఇంకేమున్నాయి ఇక్కడ? వీడి దగ్గర ఇంకా నాకు కావాల్సిన ఇంకా ఏమీ లేడు. వీడి దగ్గర వీడి దగ్గర ఇంకా దారుణం. 3 కాడ ఇద్దరిని కలిపి వచ్చేసిందా? ఓకే ఇద్దరిని కలిపి ఒకటి వచ్చేసింది. ఓకే అవి మారిస్తే సరిపోద్ది. ఇప్పుడు బుల్లెట్స్ వచ్చేసింది. అవి ఇంకా బుల్లెట్లు వస్తాయా? ఇంకా రావట్లేదు బుల్లెట్స్. అంటే బుల్లెట్స్
ఇంకొక్కడ డ్రాప్ పడట్లా, అక్కడికి వెళ్దామా? ఓకే వెళ్దాం. ఆగండి, ఫస్ట్ ఇక్కడ లూట్ వేసుకుంటే అరేంటి ట్రక్ వేసుకొని అందరు తిరుగుతున్నారు జాలీగా. కాల్చి పడేస్తా. అరే నా లాంగ్ రేంజ్ మారిపోయిందా? కటానా ఇదే ఉంచుకున్నా, కటానే తీసుకున్నాం. ఇంకా అక్కడికి వెళ్తున్నాం. అరే ఈ మెడికిట్లు కావాలేంటిరా స్వామి. అరే మెడికిట్లు వేస్ట్. అరే లూట్ ఉంది ఏం లేదు, ఒక్క లూట్లు బొక్క అయిపోతున్నాయి గ్యాస్. అంటే గ్లూవార్ దొరికింది, మొత్తం 11 గ్లూవార్స్. ఇప్పుడు వెళ్ళి అక్కడ ఉన్న డ్రాప్ని తీసేసుకున్నాం. ఇప్పుడు గ్రోజా అడగాలి గ్యాస్. సూపర్ ఉంటుంది నాకు గ్రోజా. ఓ డ్రాగన్ చిక్కింది, ఇంకేం ఓపిగా కొట్టేయచ్చు ఒక్కొక్కరిని. ఇంకేమి లేవు ఇక్కడ, ఇంకెట్టేస్తా ఒక్కొక్కరినే. ఇప్పుడు పేరు మారిందేమో కానీ నాకు అప్పండి ఇప్పుడు డ్రాగన్ అనే వచ్చేస్తుంది. అరే అడ్డి అడ్డి, అరే ఎనిమిస్, అరే అరే ఇద్దరు డియో డియో, అరే అడ్డి, అరే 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 కుట్ర అడ్డి. అడ్డి పడింది ఒక్కడు నాకు. అరే అరే ఇంకొకడు. అరే బ్రో బ్రో నువ్వు అయిపోయిరా. అరే బ్రో రాండి బ్రో. అరే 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 ఏం చేస్తున్నారు బ్రో? మీ టీమ్మేట్లు మీరే ఏరేస్తే ఎలా? మీరు బయటికి రావాలి, నువ్వు కొట్టాలి బ్రో. అడ్డి అడ్డి, అరే అరే అడ్డి. ఓపీ హెడ్ షాట్ గైస్, బుర్రపాడు గైస్. ఓపీ హెడ్ షాట్, బుర్రపాడి. ఇందాక అందరికి చెప్పినట్టే వెళ్ళి హాస్పిటల్కి వెళ్ళి ఈ అలోక్ గేమింగ్ నాకు హెడ్ షాట్ కొట్టాడు, బుర్ర పాడైపోయింది. అంతేకాని ఒక బర్రె అని వెళ్ళి అడగండి, సింపుల్గా ఇచ్చేస్తాడు. ఇంక ఇక్కడేం లూట్ లేడట్టుంది. అరే అరే ఏముంది? అరే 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 ఏముంది? అరే డ్రాప్ మొత్తం అండర్ లూట్ వేసారు. సరేలే, మన దగ్గర మనకు కావాల్సిన గన్స్ ఉన్నాయి, అవి చాలు గాయస్. మనకు కావాల్సిన గన్స్ ఉంటే చాలు. ఎవరు ఓ గాయస్ నా బ్యాగ్లో చూడండి చెట్ట ఉండి, అంటే చెట్ట. సరే 4x ఒకటి తీసుకొని పెట్టుకున్నాం, దేనికైనా మంచి గన్ను మార్చుతాం. అయినా ఇంకెక్కువ మంది లేరుగా. అలైవ్ 11 ఉంది అంటే 10 ఎనిమిస్ ఉన్నారు. ఇంకా కిల్స్ చూస్తుంటే 9 కిల్స్. ఈ మ్యాచ్ బూయా కొట్టేస్తాం. బూయా కొట్టవాళ్ళు కొట్టలేము, కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. నాకు తెలిసినంతవరకు నేను బూయా కొట్టగలను అనుకుంటున్నా. ఈ స్కానర్ ఉంది, స్కానర్లో ఎనిమిస్ ఎక్కడ కనిపిస్తున్నారు? అరే ఏంటి ఇది ఎక్కడ కనిపించలేదు. సరే ఇక్కడికి వచ్చాం, ఇక్కడ ఏమైనా దొరుకుతారా? అరే రండి గాయస్. అరే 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 అన్నయ్య వాళ్ళకే కిల్లలే కొట్టరా, నాకేం రా. అరే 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 ఒక్కళ్ళు దొరకట్లే గైస్, ఒక్కళ్ళు అంటే ఒక్కళ్ళు. ఓ ఓ ఓ ఓ ఓ షెట్ గైస్, ఒక్కళ్ళు దొరకట్లా. ఇంట్లోకి వెళ్ళడానికి టెప్పలు పట్టున్నా. అరే వీళ్ళు, అరే రండి బాయ్ రండి, రావాలి రండి రండి దయచేయి. అరే ఇదండి, అరే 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 బండి వేసుకొని వచ్చిన గుడ్డిదానే. ఆగురా ఆగురా. అరే ఎటులేవరా? అమ్మ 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 రౌండ్ అప్లు. అరడ్డే రౌండ్ అప్లు బాగా నేర్చుకుంటున్నావురా నువ్వు. డే పర్ఫెక్ట్గా ఇన్ని నాకు చేసేసావు. వీడి దగ్గర కూడా డ్రాగన్ ఉండే, ఇంకా గ్లోవర్ ఉండే తీసేసుకున్నాం. MP40 కూడా ఉంది, MP40 నాకు వద్దు. ఇంకా లైవ్ 10. అరే ఈడోడు మళ్ళీ ఇంకొకటి వచ్చాడు, అల్టిమేట్ అనుకుంటా. అరే బాబా డ్యామేజ్ చూడు వేస్తున్నారు. అరే ఆగురు ఆగురు, ఇద్దరున్నారు. అడ్డే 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 హెడ్ పడింది కానీ బాడీ డ్యామేజ్ వచ్చిందని. వీడు ఇంకొకటి నిన్ను నాక్ చేస్తే స్క్వాడ్ అయిపోతారు. అంటే ఇంకొకటి. అరే అమ్మ బాబోయ్ ఏం కండి గాయస్. ఓ మై గాడ్ ఏం కండి గాయస్, అది ఓపిగా తగిలి కొట్టాడు గాయస్ ఆడు మాత్రం. అది చూడండి అస్సలు హైలైట్. ఇంకెళ్ళి కిల్లు కొట్టేద్దాం ఇంకా. అరే ఈడు ఇంకా డౌన్ ఏం కన్ను చూడాలి ఇప్పుడు. అరేరా అరే ఏం కన్నురా, ఏం గంట కొట్టున్నా. గ్లూవార్ ఉంది సాల్. ఊరు ఈ గంట కొట్ట హెడ్ షాట్ కొట్టుకుంటావుగా.
ఓ గాయస్ ఈ గంట హెడ్ కొట్టాడు. అంటే 2 హెడ్లు పడి ఉంటాయి. ఇంకొక జస్ట్ ఈగ గ్యాప్లో మిషన్ అడ్డే మనకు గ్రోజర్ దొరికింది. గ్రోజర్ తీసుకున్నామా వడ్డారే తీసేసుకున్నాము. ఇంకా అలాగే తీసుకుంటే 4 ఉంది, ఇంకా 3 నెంబర్స్ ఉన్నారు. ఇంక తీసుకున్నాం. అరే డ్రాగనోనా, సరే డ్రాగనోనే తీసుకున్నాం. ఇదైతే 2 డబల్కే పడిపోయింది. అడైతే కొట్టానే ఉండాలి. ఇంకా నా కిల్స్ చూస్తుంటే 12 కిల్స్ ఉన్నాయి. ఇంకా రావాలమ్మా, రండి వచ్చి కొట్టించుకొని వెళ్ళిపోవాలి. అందరు హింట్ ఇయడానికా? వాళ్ళు ముగ్గురు ఒక స్క్వాడ్ అయి ఉంటే నాకు అయింది. కొట్టుబడేస్తారు సింపుల్గా. నేను వదులుతా. నా దగ్గర 3 ఉన్నాయి గ్యాస్. 3 స్కానర్లు ఉన్నాయి. ఒక్క స్కానర్ వల్ల ఈ స్కానర్లో అక్కడొక్కడు. అరే వీడు చంపేశాడు గ్యాస్ ఒక్కడిని. షాడ్ కొట్టేసుకున్నారు గ్యాస్ వీళ్ళందరూ. షాడ్ని అస్సలు చూసుకోవాలి గ్యాస్. మధ్యలో వీడు ఇక్కడే ఉన్నాడుగా, ఈయన్ని కొట్టేస్తే బూయమండే గ్యాస్. అరే బాబు, అరే 15 హెడ్ అంటారా నాయన, 15 అంట. సరే ఇప్పుడు గ్రానైట్లు వర్షం కురిపిద్దాం. అరే గ్రానైట్స్ వర్షం, అరే డ్యామేజ్ కూడా వల్ల ఇప్పుడు మనం గ్లివర్ వేసి ఇప్పుడు ఆగిరా నువ్వు రా. ఆడికి ఫుల్ డ్యామేజ్. అరే అయిపోయాడు గైస్, అయిపోయాడు. బూయా గైస్, బూయా. అరే గైస్ వీడియో నచ్చిన వాళ్ళంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.